안녕하세요, 코다입니다. 오늘은 최근 제가 올려드린 교육 콘텐츠에서 가장 인기가 있던 100% 챗GPT만으로 일관성 있는 캐릭터를 모두 만들고 클링 AI만 사용해서 동영상을 만들고 마지막으로 11랩스에서 효과음 살짝살짝 만들어 캡컷에서 영상 편집하며 완성하는 전 과정을 프롬프트까지 모두 공개하며 53분 정도 되는 이 영상 하나에 모두 합쳐서 다시 올려드립니다. 이제 50분짜리 이 영상 한 개만 보면 AI로 어떻게 이미지 만들어 영상으로 만들고 편집하여 완성하는지 전체 흐름이 파악되고 나도 할 수 있다는 자신감이 생기실 거예요. 그러니 이 한 편의 영상만 보고 모르겠으면 그냥 따라 해보는 거예요. 그러면 시간이 지나면서 여러분도 결과가 보이니 할 수 있다는 자신감이 생기실 거예요. 처음 접하면서 자신이 없을 때는 기능 하나 익히는 것보다 무조건 따라하며 나만의 작품 하나 끝까지 완성해보는 것이 훨씬 중요합니다. 여러분도 할 수 있습니다. 코다가 도와드릴게요. 그럼 출발합니다. 안녕하세요, 코다입니다. 제가 오늘 기분이 왜 좋냐면요. 제가 태어난 얼음. 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 아프리카. 나이드니 말이 많아져서 걱정이다 진짜. 자, 준비된 거지? 지금 보신 50초가량의 영상은 100% 챗GPT만으로 이미지 생성해서 완성하였는데요. 이미지 생성하면서 느낀 저의 감정과 미드전이나 위스크랑은 또 다른 느낌의 새로운 가능성을 보게 되어 이렇게 바로 공개드립니다. 자, 제가 사용하고 있는 챗GPT-4o 화면 확대한 화면입니다. 첫 스타트 캐릭터 생성은 시작하자마자 오류, 다시 요점 3개, 버튼 눌러, 이미지 그리기, 누르고 이렇게 파란색 이미지 그리기 선택되고 그 뒤에 문장 쓰고 이미지 생성하니 이미지가 귀엽게 생성되었습니다. 만들어진 이미지 부엉이 색상과 발 모양 그리고 심심한 후드티 앞에 그림이나 글씨 써주면 좋을 것 같아서 후드티에 코다라고 너무 크지 않게 그래비티 글씨 연출해주고 현재 부엉이는 나이키 운동화를 신고 있으면 좋을 것 같다. 그 밖에 글을 써서 이미지 수정 요청합니다. 회색 후드티에 글씨 잘 표현됩니다. 감동인 건 일단 마지막 흰색 나이키 운동화가 깔끔하고 이쁘네요. 다 좋은데 마음에 안 드는 건 비율입니다. 그래서 그 다음 수정 요청 사항은 부엉이 얼굴과 손, 발의 색상이 달라 통일시켜달라는 문구와 제가 좋아하는 미니 자동차가 필요해서 색상과 구체적인 요청 사항 적어서 만들어달라고 요청합니다. 물론 비율도 수정 요청합니다. 역시 잘 표현하고 있고요. 비율 여전히 원하는 대로 안 되고 있고요. 미니 컨트리맨 자동차 기가 막히게 잘 하고 있고요. 그래서 색상을 정말 디테일하게 색상 값을 16진수로 이렇게 표기해도 알아들을까? 궁금하여 원하는 색상 값을 약간 밝은 회색과 더 밝은 회색으로 색상 값을 적어주고 결과 확인합니다. 이게 표현이 되면 추후 컬러 적용할 때 요긴하게 활용할 수 있으니까요. 수정 요청한 결과입니다. 현재 챗GPT에서는 3가지 비율 적용된다고 들은 것 같아요. 1:1 비율과 3:2 비율 그리고 2:3 비율 이렇게 3가지 비율만 된다고 알고 있습니다. 그래서 영상 16:9의 비율로 만들 때 화면 구도에서 신경 쓰이는 것이 있는데 그 부분은 나중에 영상 만들면서 말씀드리고 비율 적용이 3가지밖에 안 되지만 이미지 생성 사이즈는 생각보다 좋습니다. 1536 곱하기 1024 사이즈로 만들어지니 꽤 괜찮은 사이즈 기본 생성입니다. 이제 제대로 3:2 비율로 만들어졌는데 색상은 좋은데 갑자기 부엉이 재질. 그러니까 소재 자체가 바뀌었네요. 운동화 색상도 바뀌었고요. 지금 제가 일부러 영어로 요청 안 하고 한글만 사용해서 챗GPT와 대화하는 것은 정말 한글 요청만으로도 실무에 활용 가능한 이미지를 생성할 수 있어야 이제 한글만으로도 이미지 생성 문제 없다고 말할 수 있기 때문입니다. 다음 요청사항은 부엉이 털의 질감 표현 수정 요청하였고 부엉이인 코다가 여행을 떠나니 여행용 가방이 있어야 한다고 이미지 수정 요청합니다. 결과가 만들어졌는데 역시 한 번에 뚝딱 원하는 걸 생성하는 데는 많은 시행착오가 필요한 것 같습니다. 부엉이 질감은 마음에 들지만 앞에서 만들던 회색 부엉이는 아니고 후드티 밖으로 부엉이 날개, 즉 팔이 그대로 노출된 것도 마음에 안 들고 귀엽고 작은 발에 흰색 나이키 운동화가 바뀐 것도 마음에 안 들고 칙칙한 어두운 색의 여행용 가방도 즐거운 여행길에 방해가 됩니다. 수정 요청합니다. 나이키 신발은 작고 흰색이길 원하고 부엉이 깃털의 재질은 좋은데 색상은 회색으로 바뀌길 원하고
후드티는 긴 팔로 만들어져야 하고 여행용 가방인 파스텔 톤의 가방이길 원합니다. 그렇지. 이렇게 만들어져야지. 지금까지 앞에서 만들어 오던 과정에 제일 마음에 드는 이미지가 만들어졌네요. 마음에 든다는 칭찬과 함께 두 번째 장면에 사용할 여행 가방을 미니 컨트리맨 뒷 트렁크에 넣는 장면을 만들고 싶어 여행용 가방의 색을 민트색과 살구색으로 표현해서 민트색 가방은 트렁크 안에 있고 코다가 살구색 작은 가방 하나만 들고 있는 이미지 생성 요청합니다. 코다가 한 개 가방을 들고 있는 건 좋은데 트렁크 안에 한 개가 아닌 두 개 가방이 들어있는 것은 불만이지만 챗GPT에서 이미지 생성 시 제가 느끼는 가장 큰 단점은 이미지 생성 속도입니다. 답답할 정도로 이미지 생성 속도가 늦고 앞으로 더 늦어질 확률이 아주 높습니다. 그래서 없는 시간 쪽에서 콘텐츠 빠르게 만들고 싶은 욕심에 넘어가기로 하고 정식으로 부엉이 이름이 코다라는 것을 알려주는 멘트를 날립니다. 그랬더니 이렇게 메모리 업데이트 되면서 사용자의 주인공 부엉이 캐릭터 이름은 코다입니다. 이렇게 메모리 등록이 되었습니다. 이제는 부엉이라는 말 대신 코다라는 이름으로 이미지 생성 요청해도 부엉이 캐릭터가 만들어질 것 같습니다. 이렇게 메모리 등록되면 그 모양까지 기억해서 일관성 유지가 되면 참 좋겠다. 앞으로 그렇게 되려나? 위에 마지막 이미지 참고해서 코다가 미니 컨트리맨 트렁크를 닫고 있는 뒷모습 이미지 3:2 비율로 만들어줘. 그런데 계속 이미지 생성에 문제가 발생했다면서 이미지 생성이 안 되네요. 그래서 프롬프트 입력창 점색의 버튼 눌러 이미지 그리기 클릭하고 다시 같은 멘트로 요청하니 이렇게 이미지가 생성되었습니다. 잘은 모르는데 옛날 미니 자동차 뒷트렁크가 혹시 지금 만들어진 이미지처럼 열고 닫도록 만들어진 적이 있나요? 원하는 이미지가 아니어서 다시. 구도는 좋은데 이미 트렁크에 여행 가방 넣었으니 여행 가방은 없으면 되고 미니 컨트리맨 자동차 뒷 유리창 열려있지 말고 닫혀있는 모습이면 딱 좋을 것 같아. 수정해줘. 수정해서 만들어진 이미지 코다 캐릭터와 미니 자동차 크기 비율이 맞지 않습니다. 이미지 화면 구도는 지금 만든 거 말고 그 전 이미지가 미니 컨트리맨 자동차와 코다의 크기 비율도 좋았고 화면 구도도 좋았어. 그 상태로 후드티 뒤에 코다 영문 글씨 없는 게 더 좋고 가방은 화면에 안 보이면 되는 거야. 다시 수정해줘. 결과가 나왔지만 뒤 트렁크 열리는 방식과 여행용 가방 그리고 야외 배경 모습 등이 기본과 달라. 기준이 되는 이미지를 플러스 버튼 눌러 불러오고 이 이미지에서 코다 왼쪽 여행 가방 2개 지워주면 되고 미니 컨트리맨은 트렁크 열려있지 않고 닫혀있는 뒷모습이면 되는 거야. 그러니 이 이미지 참고해서 그 부분만 수정해주면 될 것 같아. 드디어 원하는 이미지가 원하는 공간에 원하는 크기로 만들어졌습니다. 정말 잘했어. 딱 내가 원하는 이미지를 정확하게 만들었어. 고마워. 그랬더니 챗GPT도 좋아하네요. 이번에는 코다가 운전석 문을 열고 운전하려고 미니 컨트리맨에 탑승하는 모습의 이미지 만들어주면 되는 거야. 위에 마지막 이미지를 기준으로 참고해서 다음 장면 만들어주면 돼. 이미지 생성 역시 문제 발생 자주 나오네요. 이 이미지를 참고해서 다음 장면을 만들려고 해. 다음 장면은 코다가 이제 운전석으로 가서 미니 컨트리맨 운전석 문을 열고 난 뒤에 운전석에 탑승하기 위해 코다의 몸을 반 정도 탑승한 이미지 만들어줘. 역시 문제가 발생했다네요. 이미지 생성 시간도 오래 걸리고 문제 발생도 자주 되니 포기 아니면 인내해야 하는데 제 선택은 인내를 가지고 다시 요청. 그리고 챗GPT도 다시 문제 발생. 마지막 멘트가 다시 시도해 주시면 바로 진행하도록 하겠습니다. 그래서 이번에는 바로 진행해 주세요. 결과는 지금 봐도 자동차 뒷문의 운전석과 다른 크기와 코다의 어설픈 탑승 시도하는 자세 등이 마음에 듭니다. 잘했어. 여기서 화면 구도를 미니 컨트리맨 45도 앞쪽에서 보는 장면으로 이미지를 만들어주면 좋겠어. 수정해줘. 화면 구도라는 말이나 45도라는 말을 알아듣고 이미지를 생성하는 챗GPT가 대단하다는 생각과 만들어진 이미지가 나쁘지 않아 인내하고 만들어가는 과정이 시간은 걸리지만 시간 들인 만큼 결과가 나와주니 계속 이어 작업하게 되네요. 자, 지금 화면 구도 좋아. 이 구도에서 미니 컨트리맨 운전석 문은 열려있고 코다가 운전하기 위해 운전석에 탑승하는 중간 포즈 이미지 만들어주면 되는 거야. 그런 이미지 만들어줘. 그랬더니 이미지 생성 요청이 너무 빠르다며 약 2분 정도 기다린 후 다시 요청해 주시면 바로 이어서 제작해 드릴 수 있어요. 2분 정도 지난 것 같아 다시 요청합니다. 오늘 만들어진 이미지 중에 가장 당혹스러운 이미지가 만들어졌습니다. 열린 문에 보이는 자동차 프레임 모양은 대단하다는 생각이 드는 반면 운전석 열린 문에 각도가 현실성이 없는 각도까지 열려 있어. 이걸 어떡하지? 고민하다가 부정적인 결과에 대한 표시로 엄지척 옆에 뒤집힌 엄지척 클릭하니 전달하고 싶은 문장이 없어 직접 기재합니다. 현실적이지 않은 운전석 자동차 문 오픈 상태 확인해보세요. 제출 버튼 클릭. 아직 여기까지는 이해를 못하는구나. 괜찮아.
그럼 지금 구도에서 운전석에 앉아있는 코다 이미지 만들어달라고 해서 만들어진 이미지입니다. 만들 때는 코다가 자동차 본넷에 저렇게 어설프게 앉아있는 건 도대체 뭘 학습해서 저런 자세를 취하는 거지 했는데 지금 보니 운전석에 앉아있는 코다라는 말에 이 자세, 이 자세, 이 자세, 그리고 마지막 이 자세가 만들어진 것 같습니다. 사진 찍기 위한 어설픈 포즈로는 인정. 하지만 오른쪽 조수석 열린 문이 위치가 아무래도 자동차와 간격이 넓고 일단 여행을 가기 위한 과정에 운전을 해야 하니 아니 다리 올리고 포즈 잡고 있을 때가 아니야. 미니 컨트리맨 문은 모두 닫혀 있고 코다는 운전석에 선글라스 착용하고 앉아서 운전 준비를 하고 있는 모습으로 수정해주면 딱 좋겠어. 이렇게 수정 요청하고 만들어진 결과입니다. 푸하하하, 드디어 오늘도 나를 웃겨주는구나. 자동차를 뚫고 들어가는 코다가 처음에는 웃겼는데 이미지를 자세히 살펴보면 이 상태로 자동차 유리 부분 빼고 나머지를 몸이나 다리를 지워주면 그 위치가 딱 자동차 안에 선글라스 쓰고 앉아있는 코다 모습 위치가 맞는 것 같습니다. 잘못된 이미지에도 그냥 막무가내식의 잘못된 이미지들은 아닌 것 같습니다. 그래도 개선되길 바라며 잘못된 이미지 피드백 전달합니다. 있을 수 없는 이미지 형태로 캐릭터가 자동차를 뚫고 들어갈 기세임. 이렇게 입력하고 제출합니다. 미니 컨트리맨은 이 상태로 좋고 코다만 미니 컨트리맨 자동차 안에 앉아있으면 될 것 같으니 수정해줘. 결과 확인합니다. 드디어 운전석 안에 탑승하고 선글라스 착용하고 앉아있는 코다 모습이 만들어졌습니다. 바로 다음 이미지 요청합니다. 좋아, 잘했어. 여기에서 선글라스는 빼주세요. 얼굴이 너무 어두워져서 코다가 부엉이인지 잘 안 보여서 선글라스만 빼주면 딱 좋을 것 같다고 요청하고 결과 확인하니 자동차 프레임 감안하고 보면 코다의 얼굴이 자동차 프레임에 가려지면서 엄청 넓어진 걸 확인할 수 있습니다. 아주 잘했는데 하나만 더 고치면 완벽할 것 같아요. 코다 얼굴이 미니 컨트리맨 자동차 프레임을 기준으로 왼쪽 얼굴과 오른쪽 얼굴이 하나로 보면 너무 넓은 것 같아요. 코다 얼굴 넓이만 수정하면 완벽해질 것 같아요. 수정해주세요. 결과 확인합니다. 제 요구에 정확히 수정되어 만들어졌습니다. 그래서 이렇게 글을 씁니다. 완벽합니다. 잘했어요. 챗 GPT 답변은. 그렇게 말씀해 주시니 정말 기쁘다네요. 이제 미니 컨트리맨 자동차가 출발하며 코다가 열린 창밖으로 한 손을 내밀어 손을 흔들며 지나가는 모습 만들어주세요. 결과 확인합니다. 바로 전에 칭찬한 내가 무색하게 또 한 번 황당한 결과가 만들어집니다. 챗GPT가 계속 개선하길 바라며 역시나 있을 수 없는 이미지 유리창을 뚫었어요. 라고 쓰고 제출 버튼 눌러줍니다. 이런 식으로 계속해서 챗GPT와 정말 대화하듯 만들고 다듬고 개선하고 수정하고 다시 만들고 칭찬하다가 다시 잘못 만들면 인내하고 다시 만들고를 반복하며 포기하지 않고 만들어갑니다. 달리는 자동차 운전하는 코다가 창밖으로 손을 내밀어 인사하는 모습. 영상을 만들면 좋을 것 같아 계속 시도합니다. 하지만 다 좋은데 손 내밀어 인사하는 과정이 코다의 신체 구조와 차 안의 공간 크기, 자동차 창 프레임의 높이 등을 감안하면 결코 쉽게 만들 수 있지 않겠다는 생각을 하며 반복해서 만들어갑니다. 운전하며 달리는 자동차의 느낌까지는 완성이 된 것 같습니다. 이제 남은 건 코다가 운전만 잘하면 됩니다. 이 상태에서 두 가지만 수정하면 완벽할 것 같아. 첫 번째는 손은 안 보이게 지워주는 것이고 두 번째는 코다가 화면을 바라보면 완벽할 것 같아요. 수정해주세요. 얼굴 내밀며 달리는 차에서 쳐다보는 모습이 만들어졌습니다. 나쁘지 않네요. 좋습니다. 몇 가지를 수정해서 만들어달라고 긴 문장을 써서 수정 요청하였으나 여전히 운전석에 앉은 코다의 팔이 자동차를 뚫고 밖으로 나와 있습니다. 그래서 협박하듯 자, 이제 진짜 마지막이야. 지금 나온 사진에서 자동차 문을 뚫고 나온 팔과 손만 지워줘. 결과는 요청한 대로 나오지 않고 있어. 이렇게 글을 씁니다. 이론적으로 말이 안 되던지 내가 설명이 부족했던지 잘 안 되나 보다. 챗GPT는 아니에요. 설명 정말 잘 해주셨어요. 라고 하면서 두 가지를 제안합니다. 1번은 팔과 손을 완전히 지워버린 이미지로 재생성과 2번 카메라 앵글을 살짝 바꿔서 팔 위치가 안 보이게 조정. 이 두 가지 중에 저는 1번을 선택해서 혹시나 하고 결과 기다립니다. 결과는 백밀러가 없어졌습니다. 크크크 그래. 너도 안 되는 게 있겠지. 그래도 지금까지 너를 알아가는 과정이 재밌네. 이 장면의 마지막은 차 뒤에서 달리는 너의 미니 컨트리맨. 자동차를 보는 것이고 자동차가 향하는 곳은 멋진 공항으로 가는 길이야. 저 멀리 공항의 모습이 보이고 주변은 너가 알아서 멋진 공간과 도로를 연출해주고 미니 컨트리맨이 도로에 홀로 달리는 뒷모습 이미지가 내가 원하는 이번 장면이야. 그려줘. 알아서 그려달라고 한 제 잘못입니다. 인천공항에 거의 도착했네요. 이걸 원한 것은 아닌데 나중에 이런 장면이 필요할 수도 있겠네요. 마지막 장면은 이렇게 요청합니다. 이 느낌 말고 영종도 대교를 건너는 미니 컨트리맨.
그리고 끝이 안 보이는 다리와 그 도로 위를 달리는 하나의 미니 컨트리맨 이미지 만들어줘. 오, 결과 느낌 좋습니다. 단, 여기도 코다는 자동차를 뚫고 팔을 내밀었네요. 그래서 마지막은 팔 내민 이미지 불러와 이 이미지에서 창문만 닫혀 있고 팔만 지워주면 좋겠어. 요청해서 이번 영상에 사용할 마지막 이미지까지 만들었습니다. 새로 개선된 챗GPT 이미지 생성 좋습니다. 그런데 지금은 두 가지가 아쉽습니다. 이미지 비율 다양하게 적용되길 바라고 많은 사용자들이 앞으로 오픈AI의 이미지 생성 기능을 활용하려면 이미지 생성 속도가 빨라져야 할 것 같습니다. 영상 제작을 위한 이미지 생성 작업은 끝이 났습니다. 다음 시간은 이미지에 생명을 불어넣어줄 영상 만들기 작업 시작합니다. 다시 한번 만들 영상 보시고 다음 시간을 기약해주세요. 안녕. 안녕하세요, 코다입니다. 제가 오늘 기분이 왜 좋냐면요. 제가 태어난 얼음. 아 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 나이 드니 말이 많아져서 걱정이다 진짜. 자, 준비된 거지? 안녕하세요, 코다입니다. 오늘은 지난 시간에 이어 챗GPT로 만든 이미지를 가지고 동영상 생성하는 과정을 모두 공개하도록 하겠습니다. 생성한 이미지 중 저장은 11장을 저장하였고 그중 실제 영상 제작에 사용된 이미지는 모두 7장입니다. 7장을 통해 만들어진 50초짜리 영상 보시고 바로 클링 AI 사이트로 출발합니다. 안녕하세요, 코다입니다. 제가 오늘 기분이 왜 좋냐면요. 제가 태어난 얼음. 아 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 나이 드니 말이 많아져서 걱정이다 진짜. 자, 준비된 거지? 클링 AI 사이트에 들어왔습니다. 제가 좋아하기도 하지만 무서워하기도 한 클링입니다. 이유는 현재 남은 크레딧이 100세개입니다. 그런데 이틀 전에 구매해서 가지고 있던 크레딧이 얼마였는 줄 아세요? 8,500이었어요. 그런데 바닥을 드러내는 남은 크레딧이 100세개인 거죠. 5초 영상 프로페셔널 VIP 생성하면 35 크레딧 소진되니 이제 5초 영상 2개 생성하면 또 구매해야 하는 거죠. 그게 참 무서워요. The owl is excited about traveling and is gesturing this way and that to convey the joy of traveling. 부엉이는 여행의 즐거움을 전달하기 위해 이런저런 제스처를 취하며 여행에 대한 설렘을 표현하고 있습니다. 제가 자주 사용하는 프롬프트입니다. 저는 립싱크는 진짜 어쩌다 한번, 그것도 사람인 경우 립싱크를 사용하고 평소에는 손 동작 같은 포즈나 제스처를 하면 계속 이야기나 말을 한다는 식으로 프롬프트를 사용합니다. 동물이나 인형 또는 로봇 같은 경우는 특별한 입술에 디테일한 움직임이 없어서 입을 벌리고 닫는 것만으로 립싱크 비슷한 느낌을 낼 수 있어. 지금처럼 부엉이 같은 경우도 립싱크하지 않고 만듭니다. 이렇게 10초 영상 계속 제스처 취하면서 말하도록 만들어두면 어떤 내용이든 립싱크처럼 말하면 내용 전달하는데 크게 문제가 없고 정말 중요하게 입 모양 맞춰야 할 때는 립싱크를 사용하면 되는 거니까요. 두 번째 이미지로 만든 5초 영상입니다. 프롬프트는 Carry the bag to the trunk of the back of the car and place the bag inside the trunk. 해석해보면 문장이 잘못되었습니다. 가방을 차량 뒷좌석 트렁크에 넣고 트렁크 안에 가방을 넣습니다. 같은 말을 2번 반복한 경우인데 클링이 자동차 뒤 트렁크 위치 알고 들고 있던 살구색 가방을 트렁크에 잘 올려놓았습니다. 애니메이션 마지막 조금 부족한 부분이 있지만 말씀드렸듯 무서운 클링의 크레딧 때문에 편집할 때 적절히 사용할 생각을 하고 만족해합니다. 세 번째 이미지로 만든 5초 영상입니다. 프롬프트는 Walk casually toward the driver's side. 해석해보면 운전석 쪽으로 자연스럽게 걸어간다. 첫 번째는 운전석이 차량의 왼쪽인지 오른쪽인지 모른다는 것이고, 두 번째 더 큰 문제는 부엉이가 고개를 돌리면 이미지에 없던 얼굴이 나와야 하는데 이미지의 뒷모습 보면 고양이 귀와 뒤통수로 인식하고 고양이 얼굴로 표현할 수 있습니다.
다시 생성합니다. 프롬프트는 walk forward to the left of the car. 해석해보면 차 왼쪽 앞으로 걸어가세요. 프롬프트에서 운전석이란 말은 빼고 차의 왼쪽 앞으로만 고개를 돌리지 말고 걸어가길 바라며 프롬프트를 단순하게 만들어야 좋은 결과가 얻어집니다. 이제 남은 건 제발 고개만 돌리지 말고 잘 걸어가기만을 기도합니다. 보시는 것처럼 오케이 만족. 한 가지 코다 몸에 가려져 있던 컨트리맨 첫 글자 표현이 잘못되었네요. 이런 것들을 잘해야 선수. 저는 아직 하수. 제가 클링에서 오늘 제일 감동받았던 동영상입니다. 일단 프롬프트는 get into the driver's seat of a car and sit down. 해석해보면 자동차 운전석에 올라타서 자리에 앉으세요. 대박. 한 번에 오케이. 더 놀라운 건 이미지상에 없던 운전석 문 쪽 자동차 프레임 이미지와 올라탈 때 오른쪽 발의 위치, 왼쪽 발의 위치, 그리고 더 감동은 덩치 큰 코다의 하중을 자동차가 위아래 출렁임으로 애니메이션으로 표현하는 거 보고 와우, 대박. 이것도 저는 감동받았던 동영상입니다. 프롬프트는 The car starts slowly. 해석해보면 차가 천천히 출발합니다. 처음 볼 때는 거의 5초 동안 움직임 없다가 끝에서 살짝 움직이길래 이게 뭐야? 이랬는데 상상해보면 차에 타서 시동 걸어야 하고 엔진 소리 들리고 고개 들고 서서히 출발. 그리고 다시 보니 출발 시 코다 고개 살짝 드는 거 보셨나요? 더 감동은 서서히 출발할 때 자동차 앞바퀴 일자로 맞춰지는 것도 보신 거죠? 저는 감동이던데 이제 여기에 extend, 확장해서 5초 뒤에 5초 영상만 더 추가하면 될 것 같아요. 방금 급브레이크 밟거나 오토파킹 상태에 락 걸린 것 같지 않아요? 기존 5초 영상 뒤에 extend, 확장해서 프롬프트 없이 그냥 만들어 봤는데요. 출발하다 말고 급브레이크 밟는 느낌이었어요. 이 느낌도 나쁘지 않은데 하면서 크레딧이 아까우니 일단 저장은 해두었습니다. 실제 사용은 안 했지만요. 다시 extend 확장하여 프롬프트는 The car continues to drive. 해석해보면 자동차는 계속 주행합니다. 그랬더니 앞바퀴 뒷바퀴 할 것 없이 난리가 나고 초보 운전자 엑셀을 브레이크로 착각하고 어쩔 줄 몰라 운전하는 느낌이에요. 이런 식이면 대형 사고인데 프롬프트를 어찌 수정할지 고민합니다. 다시 extend 확장하여 프롬프트는 The car continues to move slowly. 해석해보면 차는 계속 천천히 움직입니다. 드라이브가 차가 달린다라는 느낌이 있는 것 같아서 차가 천천히 움직이는 것으로 프롬프트 수정하고 만들었더니 아이고 숨죽이고 보고 있었더니 무슨 진짜 운전 연수 시켜놓고 사고 안 나길 기도하듯 괜찮네요. 앞바퀴 계속 일자 유지하며 서서히 잘 움직입니다. 물론 타이어 휠 모양은 조금 불만족스럽지만 이 정도면 앞, 뒷바퀴 모두 훌륭하게 잘 움직인다고 스스로 타협하면서 오늘 이 하나 영상 만드느라 4장의 애니메이션을 만들었으니 나름 크레딧을 소비할 건 한 거니까 이 정도면 저는 만족하렵니다요. 다음은 운전하며 달리는 드라이빙 영상 만들 차례입니다. 먼저 처음에는 프롬프트 없이 만들어줍니다. 그랬더니 결과가 이렇게 만들어졌습니다. 미니 컨트리맨 자동차는 잘 달리고 있습니다. 배경의 스피드한 느낌과 자동차에 반사되는 주변 느낌, 그리고 이런 자연스러운 드라이빙 느낌에 가장 중요한 역할을 한 건 자동차 서스펜션이 제대로 작동하는 듯한 애니메이션 연출이 예술입니다. 그런데 문제는 코다 얼굴이 이미지 만들 때부터 신경 쓰이더니 백밀러의 검은색과 부엉이 얼굴의 부리 부분의 검은색상 구분을 잘 못하고 있는 것 같습니다. 다시 만들어줍니다. 이번에는 프롬프트를 작성합니다. The car continues to drive and disappears off the screen on the left. 내용은 자동차가 계속 주행하다가 왼쪽 화면 밖으로 사라집니다. 자동차가 달리다가 속도감으로 자연스럽게 스피드가 높아져 달리는 방향의 화면 밖으로 사라지면 멋질 것 같아 프롬프트 요청했는데 요청한 대로 움직이다가 시간이 부족합니다. 익스텐드를 한 번 더해서 15초 영상을 만들어야 하는데 코다 그러니까 부엉이 얼굴이 아까보다는 괜찮아서 역시나 크레딧과 타협하여 만족하고 저장해줍니다. 마지막 인천국제공항을 가기 위해 다리 위를 달리는 영상을 만들어줍니다. 프롬프트 없이 자동으로 5초 영상 생성합니다. 결과 나쁘지 않습니다. 이 영상에 추가로 자동차가 속도를 내며 멀어지는 모습이나 카메라가 수직 방향으로 올라가며 시야가 넓어져 다리 주변 모습이 넓게 보이는 영상을 추가로 만들어주면 좋을 것 같습니다. 익스텐드를 통해 5초 추가해서 영상을 만들어줍니다. 프롬프트는 The screen goes up and the car gets smaller as it drives off into the distance. 내용은 화면이 위로 올라가고 자동차가 저 멀리 사라지면서 점점 작아집니다. 5초 뒤에 추가로 만들어진 영상의 결과 나쁘지 않습니다. 여기에 한 가지 더 비교해 보겠습니다. 어제부터 런웨이에서 젠4가 발표되고 사용이 가능해졌습니다. 그래서 런웨이 젠4를 사용해서 10초 영상을 만들어 비교해 보도록 하겠습니다.
프롬프트는 지금 사용한 프롬프트 그대로 사용해서 10초 영상 바로 만든 결과입니다. 런웨이 젠4를 통해 만들어진 결과입니다. 시원하게 다리 위를 달리는 모습이 결과 나쁘지 않습니다. 특히 챗GPT에서 만들어진 3대2 비율의 이미지를 영상 생성하며 바로 16:9 비율로 크롭해서 생성기되고 이미지에 없던 바닥 라인을 추가로 생성하며 동영상 완성된 부분이 인상적입니다. 아쉬운 건 전 세계에서 젠4 테스트 사용자들이 많아서 그런지 영상 생성 속도가 무지 느려졌습니다. 이 부분 빠른 시간 개선되길 희망합니다. 자, 이제 다음 시간 드디어 완성된 이 영상들 가지고 생명을 불어넣어주듯 편집해서 50초 영상 완성해 보겠습니다. 그럼 다음 시간에 다시 만나요. 안녕하세요, 코다입니다. 제가 오늘 기분이 왜 좋냐면요, 제가 태어난 얼음. 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 나이 드니 말이 많아져서 걱정이다 진짜. 자, 준비된 거지? 안녕하세요, 코다입니다. 오늘 드디어 제가 영상 편집 어떻게 하는지 실질적인 부분 공개하기 위해 지금 제 모습 인트로 이미지 챗GPT로 방금 만들면서 일관성에 대한 확신이 들어 아주 중요한 내용인 것 같아 그 부분 이 영상 보시는 구독자님들께 알려드리고 바로 캡컷에서 제가 영상 편집 어찌 하는지 노하우도 아닌 나만의 노하우 공개하겠습니다. 앞에 보신 인트로 영상 바로 전에 챗GPT 들어가 제가 사용하는 방법입니다. 제가 챗GPT 사이드바 잘 공개 안 하는데요. 어쩔 수 없이 공개하면요, 몇 가지 사용하는 GPT스들이 있고 그 사이에는 리리코다라는 제가 직접 만들어 사용하는 GPT스도 보이네요. 원래 LYRICS가 리릭스라고 가사라는 뜻인데 그거를 LYRIX 리릭으로 하고 뒤에 코다 붙여서 제가 좋아하는 가수들의 가사들을 엄청나게 학습시켜서 순에서 노래 만들 때 verse나 코러스 등에 어울리는 메타 태그들이 자동 생성되고 그 밖에 다양한, 어쨌든 지금 공개할 건 아니지만 저로서는 엄청나게 노래 자동으로 노래 잘 만들도록 개발해서 아주 편리하게 저만을 위한 GPT 쓰이고요. 아래로 내리면 언제부터인가 챗GPT에서 프로젝트라는 걸 플러스 버튼만 누르면 나만의 프로젝트를 만들어 폴더 관리하듯 기존의 챗GPT와 대화하던 많은 채팅 세션들 중에 별도로 관리하고 싶은 채팅 세션들을 나만의 프로젝트에 옮겨놓고 사용할 수 있어 편리합니다. 프로젝트로 옮기는 방법은 중요하게 생각하는 채팅 세션 제목. 오른쪽에 작은 점 3개, 아이콘을 클릭하여 삭제하거나 이름을 바꾸거나 프로젝트에서 제거하거나 원하는 프로젝트로 이동 등. 챗GPT와 대화하던 중요하게 생각하는 채팅 세션을 원하는 프로젝트에 옮겨놓고 손쉽게 관리하며 사용하면 됩니다. 그럼 요즘 핫한 지브리 스타일로 난리가 난 챗GPT에서 저는 부엉이 3D 의인화 요청이란 제목으로 이미지를 생성하고 있습니다. 사이드바는 닫아주고요. 전날부터 3일째 이미지 생성을 요 한 곳에서만 진행하고 있으니 지금까지 과정은 모두 학습되어 있다고 생각해도 무방할 듯하여 이 자체가 우리들이 이미지 생성에 중요하게 생각하는 일관성이 이미 완성된 것이 아닌가 하는 생각을 다시 한번 하게 되었습니다. 보시는 다양한 파스텔 색상 배경에 코다 캐릭터까지가 어제까지 작업한 이미지입니다. 그리고 오늘 사용할 인트로를 만들기 위해 컴퓨터 앞에 앉아 작업하는 모습부터가 오늘 만든 캐릭터인데요. 자, 잘 보세요. 오늘 시작하자마자 챗GPT에서 무턱대고 한 말입니다. 코다가 진지하게 검은 뿔테 안경 쓰고 후드티 입고 자신의 컴퓨터 작업실에 앉아 컴퓨터 모니터 보며 진지하게 영상 편집 작업하고 있는 모습. 이 문장에 부엉이 3D 스타일이라고 캐릭터를 묘사한 말이 하나도 없습니다. 단지 코다라고만 이야기를 했고 제가 아마 미드저니에서 코다가 진지하게 검은 뿔테 안경 쓰고 이렇게 프롬프트 시작하면 미쳤다고 했을걸요. 농담이고요. 어쨌든 단지 제가 나는 나니까 일어나서 오늘 입고 싶은 의상과 주변 환경 이야기만 했는데 바로 이렇게 이미지를 생성해준 것을 저는 어디서도 보지 못한 일관성 끝을 보여준다는 생각을 합니다. 과연 오픈AI는 이렇게 될 걸 알고 미리 프로젝트라는 걸 만들었을까요? 아니면 소비자들이 채팅 세션 너무 많으니 중요한 거 따로 빼놓는 프로젝트 만들어주세요 라고 해서 만들었다가 우연히 얻어 걸린 걸까요? 다음 문장은 좋은데 이미지를 가로가 넓은 이미지로 다시 만들어줘. 회색 후드티 앞에는 코다라는 글씨가 새겨져 있고 테이블 위에는 따뜻한 커피 한 잔과 그 옆에는 핸드폰이 놓여져 있어야 해. 전에 코다 글씨 있는 회색 티 입었는데
일관성의 회색 후드티에 코다 글씨 자동으로 쓰여져 있어야 하는 거 아니야? 저는 그렇게 생각하지 않습니다. 전날 제가 마지막 만든 이미지들입니다. 파스텔 톤의 후드티들이 마지막 착용한 후드티들이고 그 후드티에는 코다 글씨가 없던 것이 마지막이었으니 오늘 후드티에는 코다 글씨 없던 게 당연하다 생각합니다. 따뜻한 커피잔과 핸드폰 테이블 위에 놓여 있고 가로로 넓은 이미지 생성해달라고 한 부분 굳이 비율 이야기 안 해도 만들어주네요. 다음 문장은 좋은데 작업 공간은 파스텔 톤으로 젊은 느낌이었으면 좋겠고 작업하는 컴퓨터 모니터는 2개이고 테이블 위에는 아이패드로 디지털 아트 그림 그렸던 흔적이 같이 보였으면 좋겠고 테이블 빈 공간에 메모지와 연필이 놓여 있고 메모지에는 연필로 아이디어 스케치한 것들이 지저분하게 놓여 있도록 이미지 가로형으로 만들어줘. 결과 확인합니다. 좋습니다. 단지 컴퓨터 모니터가 2개이고 아이패드는 별도인데 그것만 컴퓨터 모니터 1개와 패드 모니터 1개를 합쳐 2개가 된 듯하여 다음 문장은 이렇게 요청합니다. 다음 문장은 좋은데 모니터 2개 놓고 영상 편집하는 모습이면 더 좋겠는데 그렇게는 안 될까? 그리고 만들어진 이미지의 가장 큰 문제는 비율이 3대1이라서 유튜브 16대9의 비율에 너의 모습이 잘 들어가 표현되려면 중심이 되는 이미지들이 더 작게 화면에 나오고 주변 배경이 더 넓게 보여야 이미지 잘려나가는 부분 감안하더라도 코다 너가 진지하게 작업하는 모습이 잘 보일 거야. 그것도 감안해서 주변 배경이 줌아웃돼서 더 넓게 보이도록 해줘. 공간이 더 넓게 보이게. 이미지 생성이 기분 탓인지 잘 만들어진 것 같습니다. 너무 반듯하게 사물들이 있는 것보다 테이블 위에 연필, 메모지, 노트북 등이 조금 흐트러져 있는 모습이 더 자연스러운 것 같고 배경 공간이 더 여유롭게 넓게 보여야 한다는 말은 결국 주인공인 코다 캐릭터가 더 작게 보이고 공간의 여백이 여유로워야 한다는 것인데 원하는 만큼은 아니어도 좋아진 것 같습니다. 마지막 요청사항은 좋아 훨씬 자연스러워지고 있고 후드티의 코다 글씨도 흰색인 게 더 밝아 보여서 좋다. 이 상태에서 주변 배경만 더 넓게 공간이 보이도록 줌아웃 더 한 모습으로 보여주면 딱일 것 같다. 마지막으로 한 번만 더 수정해줘. 결과는 부엉이인 코다 캐릭터 느낌도 나쁘지 않고 위여백 좀 더 넓어져서 좋아졌는데 화면 비율에 대한 언급은 계속해야 하나 봅니다. 분명 오픈 AI는 알고 있습니다. 비율에 대한 다양한 필요성을. 특히나 다른 건 몰라도 영상의 가로, 세로 비율에 대한 중요성과 영상 비율에 맞춰진 피사체와 배경 이미지의 조화로움과 여백의 미를 어느 정도로 만들어야 하는지 알면서도 아직은 이 정도 수준에서 1차 런칭한 것 같습니다. 빠른 시간에 개선되길 바라며 오늘 필요한 인트로 영상에 사용할 코다 이미지는 만들어졌으니 바로 이미지에 생명을 불어넣어주는 영상 편집과 음향 효과 작업 진행합니다. 출발. 새롭게 캡컷을 실행하고 클링을 통해 그 전 교육 과정에서 만든 5초나 10초 영상 파일을 불러옵니다. 저는 워낙 작업량이 많기 때문에 대부분의 파일명을 웬만하면 안 쓰고 불러오거나 반대로 순서대로 번호를 붙여 불러옵니다. 클링에서 만든 5초나 10초 영상 총 10개 파일 임포트로 불러왔습니다. 그리고 첫 번째 동영상 파일을 타임라인으로 클릭 드래그하여 옮겨주고 키보드에서 스페이스 키를 눌러 영상을 플레이시켜 확인하고 다시 멈추고 싶을 때도 키보드에 스페이스 키를 눌러줍니다. 화면 중앙 플레이어 화면 오른쪽 아래 레이시오 버튼을 눌러 만들고 싶은 영상 비율을 골라줍니다. 그러지 않으면 처음 불러왔던 1번 영상의 비율에 맞춰 동영상이 제작되기 때문에 반드시 영상의 비율을 원하는 비율로 바꿔주고 작업을 이어나가는 것이 현명합니다. 3대2 비율 이미지를 16대9 비율에 맞추려니 검은 여백이 많아 스케일 값을 116%까지 늘렸습니다. 이런 불편함을 오픈 AI는 알면서 왜 비율을 3대2와 1대1만 제공하는 걸까요? 자, 지금은 어쩔 수 없는 상황이니 이해하고 조만간 개선되길 바라며 처음 10초 영상 중 잘못된 불필요한 부분을 찾아 컷 편집해야 할 것 같습니다. 제가 이상이 있다 생각하는 부분을 화살표를 통해 정확한 위치를 프레임 단위로 화살표 오른쪽 버튼을 눌러 찾아주고 정확히 위치를 찾았으면 키보드에서 컨트롤 B를 눌러 영상을 커팅해줍니다. 컨트롤 B의 B는 브레이크라고 생각하면 편할 것 같습니다. 다시 화살표 오른쪽 버튼을 눌러 지워야 할 깃털 모양이 없는 곳까지 찾아서 이번에는 키보드상의 Q를 눌러 현재 플레이 헤드의 왼쪽 전체를 지워줍니다. 오른쪽을 지울 때는 W, 왼쪽을 지울 때는 Q입니다. 첫 번째 10초 영상 중에 잘못 생성된 불필요한 영상을 커팅해 주었습니다. 그럼 커팅해서 영상이 자연스럽게 이어지지 않는 이 부분은 추후 극적이거나 변화하는 부분으로 영상을 활용할 생각을 하고 두 번째 사용할 영상을 타임라인에 불러옵니다. 두 번째 영상은 여행을 떠나는 코다가 자동차 뒤 트렁크에 들고 있던 여행 가방을 넣어주는 영상입니다. 영상이 이상이 있는지 없는지 확인 후 마지막으로 비율이 맞지 않아 많이 남은 검은색의 빈 영역을 영상의 스케일을 116%로 바꿔주고 첫 번째 영상과 두 번째 영상이
자연스럽게 연결이 되는지 대략 플레이를 통해 확인해 줍니다. 세 번째 영상을 타임라인에 불러오는 손쉬운 방법 한 가지는 타임라인의 현재 위치를 나타내는 플레이 헤드 위치에 영상을 불러오려면 플레이 헤드 위치 확인 후 불러올 영상 오른쪽 아래 연푸른 플러스 버튼을 클릭해주면 손쉽게 플레이 헤드 위치에 새로운 영상이 추가됩니다. 마우스를 클릭, 드래그하지 않아도 한 번에 손쉽게 원하는 위치에 영상을 불러오는 방법이니 잘 활용하시고 다음 네 번째 영상도 플러스 버튼 눌러 영상 불러옵니다. 어라? 타임라인의 플레이 헤드 위치를 바꾸지 않고 플러스 버튼을 누르는 바람에 세 번째 영상 들어갈 위치에 네 번째 영상이 들어갔습니다. 이런 경우가 많은데 이때는 순간 당황할 필요 없이 메인 트랙 마그넷 버튼이 연푸른색으로 켜져 있는지 확인하고 네 번째 영상을 마우스로 클릭 드래그하여 세 번째 영상 뒤로 옮겨 놓습니다. 그러다가 너무 타이트한 위치에 놓다 보면 이런 현상이 발생하니 조금 여유롭게 옮겨도 전혀 문제 없이 이렇게 영상이 교체돼서 순서가 바뀝니다. 그렇게 되는 이유가 메인 트랙 마그넷 버튼을 켜놓았기 때문에 영상 손실 없이 자유자재로 이동 옮겨도 여백 없이 착부터 연결이 되기 때문입니다. 다섯 번째 영상은 마우스를 클릭 드래그하여 타임라인 제일 끝에 영상 옮겨 놓습니다. 다음은 타임라인을 스케일하기 위해 컨트롤 키 누른 상태에서 마우스 휠을 돌려줍니다. 컨트롤 키를 누른 상태에서 마우스 휠을 위아래로 돌려주면 플레이 헤드를 중심으로 줌인 줌아웃이 되니 가장 편하게 타임라인을 확대 축소하는 것이고 꼭 같이 기억해둘 것이 Alt 키를 누른 상태에서 마우스 휠을 돌리면 타임라인이 좌우로 이동합니다. 저는 이 기능이 줌인 줌아웃 못지않게 가장 많이 사용하는 기능입니다. 원하는 크기로 타임라인 작업하다 타임라인으로 좌우로 이동할 일이 실제 작업에서 워낙 많기 때문에 그럴 때는 Alt 키 누른 상태에서 마우스 휠을 회전하는 거 잊지 마세요. 같은 방법으로 여섯 번째 영상도 타임라인에 옮겨 놓았습니다. 코다가 여행을 떠나기 위해 여행 가방을 트렁크에 넣고 운전석으로 이동해서 차에 탑승하고 시동 켜고 천천히 출발합니다. 신나게 달려 공항으로 드라이빙하는 자동차의 뒷모습이 아름다운 마지막 영상까지 순서에 맞춰 배치하고 나면 검은 여백을 줄여주기 위해 스케일할 영상을 마우스로 드래그하여 모두 선택하고 챗GPT로 이미지 생성해서 만든 영상은 현재로서는 3:2 비율만 가능해서 16:9 비율에 맞추려면 스케일이 116%로 키워줘야 합니다. 자, 대략 순서만 정해서 영상을 배치하고 화면 비율만 맞춰 영상을 플레이하여 확인합니다. 그렇게 배치한 영상 아무 소리 없이 듣다 보면 잘 만든 영상도 지루하다는 생각이 듭니다. 그 주된 원인이 바로 소리 또는 사운드가 없기 때문이라고 저는 생각합니다. 그럼 우선 이 지루한 분위기를 개선해줄 배경음악, 그러니까 BGM을 만들기 위해 제가 좋아하는 수노로 출발합니다. 수노 스타일의 Music for Couples on the Road. 여행 중인 커플을 위한 음악, 이렇게 입력하고 인스트루멘털 버튼을 체크해서 가사 없이 악기만으로 배경음악을 만들어줍니다. 제목은 간단히 드라이브라고 써주고 크리에이트 버튼 눌러 두 개의 배경음악 생성하고 첫 번째 배경음악 들어봅니다. 여기 이미지처럼 석양이 물들 때 드라이브하며 듣게 되는 음악처럼 들리네요. 두 번째 곡 들어봅니다. 아무래도 이 느낌은 아닌 듯하여 스타일을 다시 작성합니다. Preparing to go on a road trip and eventually driving off on it. 자동차 여행을 떠날 준비를 하고 마침내 떠나는 자동차 여행 같은 배경음악을 만들어 달라고 요청합니다. 세 번째 곡 들어봅니다. 제가 원하던 배경음악 느낌입니다. 새로 프롬프트 만들어 완성한 곡이 더 나은 것 같네요. 마지막 곡 들어보고 더 좋은 곡 없으면 이 곡으로 결정해도 될 것 같습니다. 네 번째 곡입니다. 세 번째 곡이 제일 나은 것 같습니다. 저장하면서 알았는데 특히 이 부분이 좋은 것 같습니다. 좀 전에 이 부분 괜찮아서 마지막 중요 부분을 이 부분으로 맞춰 배경음악 표현하면 될 것 같습니다. 캡컷의 배경음악 임포트하고 타임라인의 배경음악 불러옵니다.
배경음악이 들어가니 저는 일단 훨씬 좋아지고 있는 것 같고요. 이 부분이 핵심입니다. 여기 채 탑승하고 시동 걸고 차가 출발하기 전에 음악 볼륨을 높이고 출발하는 식으로 연출하고 싶어 시동 걸고 차 안에 음악 볼륨 높일 지점을 찾아줍니다. 이 부분 전까지는 배경음악으로 볼륨이 낮게 깔릴 지점으로 배경음악 선택 후 볼륨의 키프레임 버튼을 클릭하여 음원 채널에 마름모 모양의 키프레임을 만들어줍니다. 그리고 키보드에서 오른쪽 화살표를 하나, 둘, 셋, 넷, 5번 정도 눌러 5프레임 정도 이동한 다음에 또다시 키프레임 생성 버튼을 눌러줍니다. 타임라인을 확대하기 위해 컨트롤 누른 상태에서 마우스 휠 돌려 타임라인 확대하고 키프레임 2개 중 앞에 키프레임 선택 후 배경음악 볼륨을 -8 정도로 앞부분 배경음악 볼륨 낮춰주면 처음부터 이 키프레임까지는 볼륨이 -8dB 정도 작은 배경음악이 들리다가 그 다음 키프레임은 원래 소리로 데시벨이 0인이 낮춰져 있는 볼륨이 정상으로 들리게 됩니다. 이렇게 하여 자동차 출발 전 볼륨을 높여준 효과를 만들어줍니다. 직접 들어보겠습니다. 영상 제일 뒤 남은 배경음악 선택하고 W키 눌러 지워줍니다. 된 것 같고 뒷부분도 다시 한번 확인해 보겠습니다. 이번에는 이 부분 트렁크 닫는 소리부터 시작해 운전석 이동하면 차에 탑승하는 소리도 필요해 보입니다. 저는 효과음은 11랩스에서 대부분 만들어 사용합니다. 일단 트렁크 닫는 소리부터 만들어 보겠습니다. The sound of a car trunk closing. 자동차 트렁크 닫는 소리라고 입력하고 제너레이트 버튼 누르고 기다려줍니다. 결과 확인합니다. 4개의 샘플 소리가 만들어졌습니다. 1번부터 순서대로 플레이 버튼 눌러 들어보니 최종 2번이 가장 마음에 들어 2번 샘플 저장 버튼 눌러 저장해줍니다. 다음은 자동차 시동 거는 소리를 만들어야 할 것 같아서 The sound of a car starting up. 자동차 시동 소리를 만들어주고 기다리는 동안 트렁크 닫는 소리 영상 편집 진행합니다. 자동차 문 닫는 소리 불러오고 트렁크 뒤에 서 있는 영상 시작 부분에 트렁크 문 닫는 소리 불러옵니다. 소리 중에서도 바로 문 닫는 소리가 시작되어야 하니 불필요한 부분은 잘라주고 타임라인 확대해서 정밀하게 트렁크 문 닫는 소리 연출되도록 타이트하게 위치 편집해줍니다. 최종 결과 확인합니다. 결과 나쁘지 않습니다. 다음은 코다가 트렁크를 닫고 난 뒤에 바로 운전석으로 걸어가는 발자국 소리를 넣어주려 합니다. 다행히 기존의 발자국 소리와 이어지는 소음 소리 만들어 두었던 소리가 있어 그 소리를 불러와 트렁크 문 닫는 소리 바로 다음에 이어지도록 배치합니다. 효과음의 볼륨을 높여주고 최종 위치 잡고 결과 확인합니다. 베리굿 결과 예상보다 더 좋은 것 같습니다. 그 사이 자동차 시동거는 소리가 만들어져 저장하고 불러와 시동거는 소리 타임라인에 위치 잡고 플레이 결과 확인합니다. 역시 배경음악 위에 영상에 맞는 효과음들이 하나하나 들어가니 느낌이 너무너무 좋아지고 있습니다. 이번에 도로에 드라이브하며 달리는 소리 만들어줘야 할 것 같습니다. 11랩스에 사용한 프롬프트는 The sound of a car running. 자동차 달리는 소리 만들어 불러와 위치 잡아줍니다. 타이어가 지면에 닿으면서 나는 달리는 자동차 노이즈 소리 볼륨과 위치 효율적으로 2중 3중으로 잡아주니 이 또한 드라이빙하는 운전자의 느낌이 더 살아나고 있습니다. 결과 확인합니다. 이번에는 트렁크 문 닫는 소리를 복사해서 코다가 차에 탑승한 이후에 바로 문 닫는 소리 복사해서 넣어주면 이 또한 일석이조가 되니 바로 작업해서 결과 확인합니다.
완벽, 좋습니다. 만족하고요. 이제는 임팩트 있는 소리 뒤에 바로 타이틀과 메이드 바이 코다 글씨 넣어주면 될 것 같아. 플레이 헤드로 위치 잡고 왼쪽 위 메뉴 중 텍스트 선택하고 바로 플러스 버튼 2번 빵, 빵 눌러주고 하나를 선택해 아래로 내려주면 위는 타이틀로 쓰고 아래는 메이드 바이로 사용합니다. 위 타이틀에는 챗GPT 이미지 제너레이터, 에피소드 1 트래블, 그리고 윗줄만 선택하고 폰트 사이즈 줄여주고 아래 글씨 한 줄 선택하고 폰트 사이즈 조절해줍니다. 줄 간격 조절은 오른쪽 메뉴 중 라인 선택하고 원하는 줄 간격 조절해줍니다. 아래 텍스트 선택 후 폰트 사이즈 조절하여 작게 줄여주고 메이드 바이 코다 입력합니다. 타임라인에서 위에 타이틀 텍스트 선택하고 오른쪽 위 메뉴 중 애니메이션 메뉴 선택하고 텍스트가 나타날 때 연출하고 싶은 애니메이션 효과를 인 메뉴에서 어울리는 애니메이션 스타일을 골라줍니다. 마지막 아웃 메뉴에서도 애니메이션 골라줍니다. 아래 메이드 바이 코다 텍스트 선택하고 위 타이틀 시작 부분 애니메이션 연출되는 시간을 표시하는 작은 화살표 끝부분까지 아래 텍스트바 앞부분을 옮겨줍니다. 그리고 같은 방법으로 텍스트 시작 부분과 끝부분에 어울리는 수많은 애니메이션 효과 중 잘 어울리는 애니메이션을 최종 골라줍니다. 시작 부분의 제목 타이틀 애니메이션 끝나는 시점에 맞춰 아래 메이드 바이 코다 애니메이션이 시작되고 끝은 동시에 애니메이션 마무리되는 걸 확인할 수 있습니다. 네, 나쁘지 않은 것 같습니다. 이제는 텍스트 2개 모두 선택하고 색상 바꿔주고 필요에 따라 위치도 바꿔주고 텍스트 색상에 자신이 없을 때는 스포이드 이용해서 배경 이미지 색상 중 원하는 색을 선택 후 최종 색상을 결정해주면 텍스트가 영상 배경과 조화롭게 어울리게 됩니다. 여기부터 결과 확인합니다. 이 정도면 마음에 듭니다. 마지막 음악이 자연스럽게 페이드아웃 되면서 줄어들게 하면 배경음악과 효과음으로 생명을 불어넣어주는 작업은 끝이 나고 배경음악 마지막 부분 페이드아웃 4.6초, 그러니까 시각적으로는 타이틀 애니메이션 끝나는 부분부터 배경음악 서서히 페이드아웃 처리해주면 될 것 같습니다. 자연스럽게 배경음악 마무리되었습니다. 그동안 코다 목소리 무엇으로 만들었는지 알려달라는 분들 많으셨는데 제 코다 목소리 11랩스에서 어떻게 만들어 적용해주는지 직접 작업해서 보여드리고 마무리하면 될 것 같습니다. 지금 보시는 코다가 처음에 여행 결심하며 말하는 부분 만들어주기 위해 11랩스로 고고. 11랩스에서 우리가 보통 이야기하는 TTS, Text to Speech 화면입니다. 오른쪽 여길 보시면 보이스 부분에 제 목소리라고 이름 바꿔 사용하는 코다 보이스 글씨 보이고요. 중요한 것이 저는 11 터보 2.5를 쓰고 있네요. 그리고 왼쪽에 이 메뉴가 지금 사용하는 TTS 화면입니다. 이미 첫마디, 안녕하세요, 코다입니다. 이 부분은 녹음을 한 상태이고 지금 녹음할 문장은 얼음입니다. 얼음보다는 얼음, 이렇게 들려야 하니 느낌표를 넣어주고 제너레이트 스피치 버튼 눌러 확인합니다. 얼음, 네 좋습니다. 저장 버튼 눌러 저장하고 캡컷으로 넘어갑니다. 녹음한 얼음, 첫 장면 10초 영상 중 중간에 불필요한 영상 컷 편집해서 이질감 있던 영상 부분에 이렇게 넣어주고 플레이하면서 느낌 어떤지 확인합니다. 얼음, 얼음, 태어난 얼음, 태어난 얼음, 태어난 얼음. 이 또한 최종 마음에 들어 다음 녹음 진행합니다. 녹음할 내용은 사전 대본 같은 건 없습니다. 얼음 하며 깜짝 놀랐으니 그 표현을 하면서 즉흥적으로 말을 코다 입장이 되어 만들어갑니다. 캡컷 편집 시 부족한 것보다는 넉넉해야 편안하게 편집하니 예상보다 좀 더 길게 문장을 만들어 1차 목소리 검토합니다. 아 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 아프리카를 지나 또 비행기를 타고 동남아로 왔다가 슝. 나쁘지는 않은데 슝. 뒤에 추가로 말을 더 만들어주고 다시 들어봅니다. 아 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 아프리카를 지나 또 비행기를 타고 동남아로 왔다가 슝. 이번엔 어디로 가볼까? 11랩스는 타입캐스트와 달리 다양한 감정 표현이 없습니다. 띄어쓰기, 물음표, 느낌표, 물결 모양 등을 효율적으로 사용해 감정 전달을 해야 합니다. 지금도 다른 건 다 좋은데 깜짝이야 부분만 명확하게 소리를 간결하게 표현하고자 물결 모양만 느낌표로 바꿔주고 다시 녹음합니다. 아 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 아프리카를 지나 또 비행기를 타고 동남아로 왔다가 슝. 이번엔 어디로 가볼까? 마음에 들어 저장하고 캡컷으로 넘어가 목소리 편집해줍니다. 얼음, 이렇게 해서 동그랗게 눈 뜨고 한동안 멈춰 있다가 아 깜짝이야, 이렇게 말을 이어가야 하니 얼음과
아, 깜짝이야. 사이 잠시 빈 여백을 만들어주고 코다 목소리 자리 잡아줍니다. 어디 한번 들어보겠습니다. 안녕하세요, 코다입니다. 제가 오늘 기분이 왜 좋냐면요. 제가 태어난 얼음. 아, 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 아프리카를 지나 또 코다도 이제 살아나기 시작했습니다. 이제 디테일을 잡아주기 위해 녹음한 목소리 사이 숨쉬는 부분들까지 컷 편집하며 다듬어줍니다. 아, 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 녹음은 여유롭게 길게 했지만 실제 사용하는 소리는 이렇게 짧아서 후루루루나 슝 이런 재밌는 추임새 소리가 들리지 않더라도 아까워하지 말고 컷 편집할 건 해줘야 합니다. 그것도 유럽 들러 후루루루 자, 이제는 이 부분 가방 트렁크에 넣으면서 앞에 이야기하는 코다 자신에 대해 남 이야기하듯 혼자 마음속으로 혼잣말하는 느낌을 마무리 멘트 녹음에서 넣어줍니다. 자, 마지막 한 번만 집중해주세요. 녹음해온 파일 위치 잡아주고 나서 속으로 독백하는 느낌을 만들어주려고 오른쪽 위 메뉴에서 보이스 체인저 선택합니다. 그러면 재밌는 3개의 메뉴가 나타나는데 이 중에서 보이스 필터를 선택하고 아래 수많은 필터 중 저는 에코를 선택했습니다. 그러면 제 목소리가 이렇게 나이드니 말이 많아져서 걱정이다 진짜. 자, 준비된 거지? 에코 필터로 연출이 되는데 꼭 속마음 이야기하는 것 같으니 이런 식으로 같은 목소리를 가지고 다양한 연출이 가능합니다. 시간 많으실 때 하나씩 눌러 확인하시면서 추후 내가 필요로 할 때 요긴하게 사용할 몇 가지를 기억하고 있으면 좋을 것 같습니다. 오늘은 인트로 시작 부분 캐릭터 만들면서 챗GPT에서 캐릭터 일관성에 대한 이야기를 시작으로 그동안 만들어둔 동영상 소스들을 캡컷에서 영상 편집하는 전 과정과 배경음악이나 효과음, 그리고 코다 캐릭터의 음성 TTS 사용해서 최종 영상 편집 완성하였습니다. 마지막 만들어진 영상 보시고 앞으로 더 좋은 콘텐츠로 다시 인사드리겠습니다. 안녕. 안녕하세요, 코다입니다. 제가 오늘 기분이 왜 좋냐면요. 제가 태어난 얼음. 아, 깜짝이야. 그러니까 태어나 처음으로 해외여행을 가거든요. 그것도 유럽 들러 후루루루 아프리카. 나이드니 말이 많아져서 걱정이다 진짜. 자, 준비된 거지?